హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు చిట్టి ముత్యాల మిక్స్డ్ బిర్యానీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా చిట్టి ముత్యాల మిక్స్డ్ బిర్యానీకి కావాల్సిన ముడి సరుకులు: చిట్టి ఉల్లిపాయలు, కొత్తిమీర, పచ్చిమిర్చి, టొమాటో, పుదీనా, బిర్యానీ సరుకులు, గరం మసాలా, అల్లం వెల్లుల్లి పేస్ట్, పసుపు, కారం, చిట్టి ముత్యాల బియ్యం, వెన్న, గరం మసాలా పొడి. ముందుగా కేజీ రొయ్యలను తీసుకొని వాటిని శుభ్రంగా పొట్టవలిచి 2-3 టైమ్స్ వాష్ చేసుకోవాలి. తరువాత ఒక కడాయి తీసుకుని దాంట్లో ఆ రొయ్యలను వేసి స్టవ్ వెలిగించి ఆ రొయ్యలను 15 మినిట్స్ వరకు స్టవ్ మీద ఉడకనివ్వాలి. తర్వాత కొంచెం ఉడికిన తర్వాత 2 టేబుల్ స్పూన్ పసుపు వేసుకుని రొయ్యలు బాగా ఉడికించాలి. తర్వాత కేజీ బియ్యం తీసుకోవాలి. 2 టైమ్స్ వాష్ చేసుకుని పక్కన పెట్టుకోవాలి. బిర్యానీ ఏ గిన్నెలో అయితే ప్రిపేర్ చేసుకోవాలనుకుంటున్నామో అది తీసుకుని స్టవ్ మీద పెట్టి సరిపడా ఆయిల్ వేసుకుని ఆయిల్ వేడెక్కిన తర్వాత బిర్యానీ మసాలా సరుకులు వేసుకుని తర్వాత కేజీ చికెన్ వేసుకొని అటు ఇటు గట్టితో తిప్పుకోవాలి. తర్వాత కొంచెం పుదీనా వేసుకుని అలాగే కొంచెం పసుపు మొత్తం బాగా మిక్స్ అయ్యేలా తిప్పాలి. అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకుని మొత్తం బాగా మిక్స్ అయ్యేలా తిప్పాలి. తర్వాత దానిపై మూత పెట్టుకొని 20 మినిట్స్ ఉడకనివ్వాలి. తర్వాత మూత తీసి వేగించిన రొయ్యలను దాంట్లో వేసుకోవాలి. అలాగే టమాటా ముక్కలు, పచ్చిమిర్చి, కొత్తిమీర, 2 టేబుల్ స్పూన్ సాల్ట్ వేసుకుని మొత్తం కలిసిలా తిప్పుకోవాలి. మరలా మూత పెట్టి మరొక 15 మినిట్స్ ఉడికించుకోవాలి. తర్వాత మూత తీసి కొంచెం పుదీనా వేసుకోవాలి. అలాగే 2 స్పూన్ల కారం వేసుకుని గరిటెతో మొత్తం కలిసేలా తిప్పుకోవాలి. తర్వాత చిట్టి ఉల్లిపాయలు ఒకసారి గరిటెలు తిప్పి వేసుకోవాలి. కొంచెం కొత్తిమీర వేసుకుని మూత పెట్టుకోవాలి. ఒకసారి మూత తీసి చూద్దాం. ఓకే, మొత్తం ఉడికిపోయింది. దీనిని అంతా ఒక గిన్నెలోకి తీసుకోవాలి ఫ్రెండ్స్. ఇంతకుముందు మనం బిర్యానీ ప్రిపేర్ చేసుకున్న ఆ గిన్నెలోనే 2 బౌల్ వాటర్ వేసుకోవాలి ఫ్రెండ్స్. వాటర్ని కొంచెం సేపు మరగనిచ్చి కేజీన్నర బియ్యం వేసుకోవాలి. ఇందాక మనం పక్కన పెట్టుకున్నాం కదా, ఆ బియ్యం వేసుకోవాలి ఫ్రెండ్స్. మరలా దానిపై మూత వేసి 20 మినిట్స్ ఉడకనివ్వాలి. చూద్దాం ఫ్రెండ్స్. కొంచెం వాటర్తో ఉన్నప్పుడే మనం ఇందాక పక్కకు తీసిన గ్రేవీని కలుపుకోవాలి. బాగా మిక్స్ అయ్యేలా కలుపుకొని స్టవ్ సిమ్లో పెట్టుకొని 30 మినిట్స్ ఉడికించాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మనకి చిట్టి ముత్యాల మిక్స్డ్ బిర్యానీ రెడీ అయిపోయింది. స్మెల్ అయితే చాలా బాగుంది ఫ్రెండ్స్. నేనైతే ఇక్కడ లాస్ట్లో పెరుగు చట్నీ ఇంకా లెమన్స్ అండ్ ఆనియన్స్తో ఫినిష్ అప్ ఇచ్చాను. పైగా దీంట్లో జీడిపప్పులు ఏదైతే ఉందో ఇది నేను నార్మల్గా నాకు ఇష్టం కాబట్టి వేసాను. మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేదంటే ఆల్టర్నేటివ్. లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్.